來鄉親啊，繼續來看韓國的影帝李正宰演出著魷魚遊戲，紅遍著全世界。伊第一部自編自導的電影《Hunt》，佮仝款是影帝鄭雨盛有精彩的對手戲。啊，另外一齣探討著南韓棄嬰議題電影《紅嬰仔轉運站》，今仔日佇咧台灣放映。這个演員向咱台灣的觀眾熱情問好。大家好。坎城影帝宋康昊宣傳新作品《紅嬰仔轉運站》，帶演員用華語佮台灣的觀眾拍招呼。 영화 브로커에서 베이비박스에 놓인 아기를 키울 적임자를 찾아주려는 자칭 박스 시설의 직원이자 상현의 파트너 동수 역의 강동원입니다. 자신이 낳은 아기의 새 부모를 찾는 여정에 함께하게 된 소영 역을 맡은 이지은입니다. 선이라고 해야 되나? 片中飾演的紅嬰中人，就是倚靠賣紅嬰仔趁錢的宋康昊佮強動員做非法的代誌，毋過嘛誠緊，點出韓國棄嬰的議題。熱人佇台灣版的電影也有這齣。 정확히 630년 후의 미래란 얘기야. 北宋影后金泰梨佮咱若當無拍電影的金宇彬以及數字攝盤科幻電影《外星家人》。劇情講是高麗時代尾期，佮2022年時間之門被拍開，發生一連串人類佮外星人之間奇怪故事，內面有真濟特效。 작품보다 더 힘들었었고 그래도 다행히 저희가 영상 콘티와 감독님의 정확한 direction이 있어서 촬영하는 대로도 편안하게 촬영했던 것 같습니다. 난 네가 반드시 동님이라고 생각해. 4K 電影要 Hunt，這是李正宰頭一齣自編自導的電影，為著調查組織內部隱藏的間諜，仝款是組織成員的李正宰、鄭雨盛懷疑彼此，展開一場破頭殼的心理戰。電影未經上映就引起熱烈的討論。歇熱的時，韓國的大明星紛紛推出新作品，好影袂使看得夠開。華視新聞看起來，趕快訂閱我們的華視新聞 YouTube 頻道，歡迎按讚、訂閱、開啟小鈴鐺，最新最及時的資訊要提供給你。